国际上要紧来关心中国和菲律宾又搁伫咧南海起冲突，双方的船只相弄中国的海警，搁用水炮来射菲律宾的船只，造成菲律宾的4个船员受伤，船只嘛受损。菲律宾已经调中国的外交官去表示抗议，因为美国国务院嘛谴责中国这代志的行为，表态要支持菲律宾。两只船就要弄到菲律宾海华防卫队赶紧撇出完枪之外，业在中方暗过依然听到烧弄的声音。菲律宾海华防卫队车5用海巡舰斯干当夫护送组的2只补给船，送轮班人员甲部署去南海近海暗抓周围的海域，要互驻守在当地废弃停落舰马德里珊瑚，煞互中国海警船拿查非法阻界例行任务，各受让菲律宾船舰出现结构性损害。We monitored about 6 Chinese warships in the area, about 5 Chinese Coast Guard vessels, and 14 militia vessels. So we were clearly outnumbered yesterday. 对船要弄到中国海警无任何反应，佮继续翕影片，佮伫车5开记者会，警告佮批评菲国海巡舰故意冲撞中国海警船，所以责任伫菲律宾，向菲律宾提出抗议。暗过菲国控诉中国海警佮为其中一只补给船发射水炮，互船玻璃吹气，船顶4个队员受伤。Well, I was on the bridge with the crew, with the RORE team when they hit us, and it was really high pressured water, water cannon ang they use, and it resulted in damages. Medyo malakas. It shattered the windshields of the ship, and caused some injuries to our personnel. 这只补给船因为受攻击，无法度送轮调人员甲物资。回国外交部了后，去中国驻马尼拉使团副团长表达抗议，佮要求中国船只马上离开，因爱暗杀区域。美国国务院发声明表示，根据海基详细仲裁法院2016年的南海裁决，双方冲突地点属于菲国专属经济区中国无合法海权，谴责中国也支持菲律宾立场。公司新闻陈时东报道。